บ่มีหยังบอกได้ว่า นั่งร้านหรูๆ กินของแพงๆ สิแซ่บและมีความสุขสำหรับเฮา แล้วกะบ่มีหยังบอกได้ว่า มานั่งกินติดดินติดฝุ่นกลางท่งไฮ่ท่งนาแบบนี้ สิมีคนมัก นี่ล่ะเขาเอิ้นวิถีชีวิต บ่งบอกวัฒนธรรมที่ไผเห็นกะอ๋อ ไทนี่กินแบบนี้ ไทนั่นกินแบบนั้น อย่าคิดว่าทุกคนสิมักแบบเฮา มักไผมักมัน กินตามพ่อตามแม่ ถูกเลี้ยงมาแบบนี้ เขากะกินแบบนี้ ถูกเลี้ยงมาแบบนั้น เขากะกินแบบนั้น เซาเอาเจ้าของไปเปรียบเทียบกับคนอื่น ว่าเขาได้กินแบบนั้น เฮาคือได้กินแบบนี้ เพราะแนวกินที่ถูกปากเฮา มันก็บ่ได้ถูกปากทุกคน แนวกินดีๆ ที่คนเอิ้นว่า อาจบ่ได้ตัดสินจากมูลค่าแพง แต่มันขึ้นอยู่กับความสุขที่ได้กิน เพราะอย่าลืมว่าการที่ได้กินคือความสุขของแต่ละคน